우리는 1번, 2번, 3번, 9번, 10번, 11번 콩나물으로 갈 거예요. 네, 갑시다. 소요시간 1시간. 그거밖에 안 걸려? 내려갔다 올 거니까. 아, 여기 정상이 매봉 정상이 있네. 일부러 저기를 시험질러 놓는. 이건 너무 오래 걸려. 이거는 가는 데만 걸리는 시간이야. 아니 매번 가든가. 매봉 가자. 근데 4시간 코스. 2시간 코스 정도 되는 거. 자기 왜 이렇게 초반부터 그렇게 빨리 갔다가 나중에 기어간다? 기어. 어때요? 어떠신가요? 나는 오늘 여기서 다시 태어났다. 애기 주잖아. 오, 진짜 착하네. 엄마인가 보다. 그치? 여기를 3바퀴 돌면 소원이 이루어진대요. 여기가 바로 정상입니다. 매봉에 왔어요. 비켜봐. 자 이제 가방 좀 내려갈 때 내가 힘을 낼 수 있어. 이제 내려갑니다. 하산. 하산. 거기서 찍어. 깡클럽. 기다려. 말로만 들어. 좀더 건설적인 미래를. 그렇진 않지만 저런 것도. 다 원두 가는 건데. 오늘은 치팅데이. 삼겹살이랑 막창을 쑤시러 왔습니다. 시간 얼마 안 삼각대가 와 있어. 7천 얼마 했었잖아. 잠시만요, 도와드릴게요. 맛있게 구워졌어요. 왜? 대사를 좀 더 쳐야 돼. 아? 대사를 더 치라고. 대사 대치라고? 여기에 무슨 대사가 더 필요해? 삼겹살이 있는데. 난 이제 먹을 거야. 막창이에요. 막창과 삼겹살 콜라보. 자, 제로콕 우리는 다이어터니까 제로콕 참. 이거는 도토미만 먹는 거예요. 저는 안 먹어요. 개봉해 주세요. 자, 첫 번째로 신상 빈치 카페 모카. 이거는 에이스 뉴욕 치즈케이크. 다 신상이에요. 이건 허쉬 모찌롤. 제가 봤을 땐 나온 지 좀 됐어요. 하지만 우리한테는 신상이에요. 그리고 진심 마카롱. 마카롱 이게 돌아가기 전에 빨리 뭐 녹아야 된다. 녹아요. 그러면 마카롱 먼저 먹어보도록 그 하겠습니다. 트롤리 와이프 좋아하는. 아, 저는 커피를 좀 마셔야겠어요. 그래서 커피 좀 타올게요. 그럼 그 사이에 크림치즈를 제가 난입해서 먹어보도록 하겠습니다. 보자. 이거 봐. 제가 빨리 먹어요. 코코는 괜찮은데 크림은 뭐 그냥 저나. 소리 들려요? 어차피 저 양반은 이걸 안 먹어요. 크림치즈 안 좋아해. 짜란. 고르세요. 딸기랑 이거. 요
이렇게 보면 보르딘이라고. 물감 같아요. 오늘은 콜롬비아 수프리모. 콜롬비아가 이제 또 강국 커피 강국이에요. 그래서 제가 여기 한번 따라 보겠습니다. 콜롬비아의 향이 나는군요. 콜롬비아 가보셨어요? 난 안 가봤어요. 이게 무슨 컨셉인지 모르겠어. 자, 이거랑은 에이스 커피의 친구, 커피 절친 이거 맛 없어? 무슨 에이스. 맛이었어? 자기? 그건 초코야. 이건 딸기, 자기 아까 먹은 건 뭐야? 크림치즈. 난 설명했어. 자, 뉴욕 치즈케이크 맛 에이스를 한번 먹어봅시다. 에이스는 뭐 원래 전통 맛이 좋은데, 오호. 보이세요? 한 입만 먹을래요. 어때요? 베베 맛, 베베. 딱 베베 맛이 납니다. 딱 베베예요. 이건 베베야. 그 7살 때 먹던 그 맛이야. 베베 아닌데? 베베 맛이 나. 좀 짠 베베. 이거 좀 싱거운데? 베베 솔티 맛. 짜란. 먹여보겠습니다. 무슨 제빵소? 미각 제빵소. 반말을 하면 안 돼요. 미각 제빵소 스타일. 미각제 방송 그 카스테라로는 아침에 회사 가기 전에 먹으면 딱 좋습니다. 다들 착각하고 있는 게 있는데 자꾸 간식을 오후에 먹을 생각하지 마세요. 출근하자마자 때려 박아야 돼요. 그럼 기분이 좋아져요. 1일 1허씨. 그게 무슨 말이야? 출근을 딱 하자마자 당을 때려 넣으면 기분이 좋아져요. 살은? 살은 아침에 먹은 거는 살이 안 쪄요. 그런 말도 알죠? 아침은 황제처럼, 점심은 양반처럼, 저녁은 거지처럼. 아니 황제에서 왜 갑자기 양반이 나와? 중간치기가 그 정도 됩니다. 그렇기 때문에 아침에 먹는 당은 하나도 살이 안 찝니다. 다 살로 빠져요. 다 살로 되지가 않아. 저는 이게 제일 맛있어요. 저는 이거 에이스 이거 베베가 좋아요. 베베가 딱 좋아요. 근데 커피가 필요해. 커피 훔쳐 먹어야지. 이게 찐하다. 역시 찐인데 콜롬비아 안 가보셨죠? 콜롬비아에선 다들 이런 스프리모 모험들을 먹습니다. 요즘에 최준에 빠져 있어서. 최준이 어디서 유학했는 줄 알아? 커피 한잔 할래요? 커피 한잔 할래요? 커피 한잔 할래요? 최준이 콜롬비아에서 유학한 거 아니었나? 에티오피아다. 에티오피아. 에티오피아. 이거 마카롱을 다 먹었어요, 3개를. 이 조잘되는 입을 보여주고 싶어요. 자꾸 닫아놓지 마세요. 어제 열어야 되니까. 저는 하나씩만 먹는 타입입니다. 찐이네 이거. 맛있죠? 찐이다. 헹궈줄 거예요. 아니야, 그 커피 하나 더 갖고 와. 아직 덜 끝났어. 무슨 소리야? 이번에는 아까 콜롬비아를 먹었으니까 에티오피아 쪽으로 넘어갑니다. 자, 에티오피아 쪽은 아까 봤는 여기 있다. 얘가 제품. 얘가 체프가 유명한 에티오피아 건 다들 아시죠? 뭐라는? 이런 것도 알아들어야 이게 소개팅 가서도 좀 한마디씩 해요. 알겠니, 도토미들아? 자식들. 왜 이상한 컨셉으로 하냐고. 이런 거 한마디라도 해. 말할 것도 없는데 말이야. 에티오피아 예거 체프 이런 거 하나 뭐 있어 보이잖아. 예거밤 말고 예거밤 이런 거 좋아하는 거 말고. 괜히 컨셉 잡지. 에티오피아 예가 체프는 짙은 꽃향기와 군고구마 맛. 그렇지, 그런 얘기를 해주라고. 어디서 군고구마 향기 안 나요? 지금 몇 시죠? 9시요. 9시에 저희는 이 식단을 합니다. 원래 먹으면 안 되는데 너무 배가 고파서 먹어야 돼요. 불떼기예요. 풀떼기와 불떼기랑 뭐 닭가슴살 큐브인가 뭐시긴가.
큐브랑 고구마랑 배고파 죽겠는데 못 먹게요. 리코타예요. 리코타 치즈도 좀 먹어요. 잘 먹겠습니다. 딴따 따다다다다다. 오늘은 치팅데이. 지금 빨리 먹어야 돼요. 늦었거든요. 어서 드시다. 이거 따르는 거 콕콕콕콕 해봐. 아니 입으로 하면 안 돼. 소리 안 나네. 난 산미구엘. 필리핀의 왕자고. 오늘은 동남아 여행 온 호텔이에요. 오늘의 치팅데이 시작합니다. 저는 필라테스 갔다 와서 지금 오자마자 이거 시켜놨어요. 안녕하세요, 노토미 여러분. 오늘은 일요일이에요. Sunday morning. 젠틀몬스터. 예. 이거 원래 안경이에요. 안경 위에다가 클립 꽂아준 거죠? 네, 젠틀몬스터. 모델이 뭐였지? 이스트로그. 안에는 언에펙티드. 청바지 그라미치. 뉴발란스. 안 물어봤어요. 여기 지금 일요일인데도 날씨가 너무 좋아서 그런지 대박 났어요. 주차가 너무 힘들더라고요. 일단 어떻게 주민센터에 한 자리가 있어서 겨우 되고 지금 여기는 카페 묘사라는 곳이에요. 지금 여기 사람이 많아서 어떤 느낌이냐 보여드릴게요. 지금 12시간째 공복이 지속되고 있습니다. 저는 죽을 것 같아요. 저는 철이에요. 여기 디저트 무슨 4개 나오는데. 오, 나왔다. 4개. 저거 하나라도 때려 넣어야지 마음이 편할 것 같아요. 일단 목금이라고 특급 호텔 출신의 유명 디자이너분들이 왔는데 비싼 게 가볍긴 하네요. 안돼 쓰지 마. 왜? 안 늘어. 안 늘어나. 안 늘어나. 아, 안 늘어나. 쓰지 말라고. 안 늘어나. 늘어난다고. 쓰지 말라고. 아, 이렇게 대목이 맞게. 쓰지 마. 안 돼. 안 늘어나. 이게 자색 고구마, 감자, 완두콩, 완두콩인가 뭔가 이거 진짜 맛있어. 잘 먹겠습니다. 네, 빨리 때려 넣어야 좀 마음이 편할 것 같아요. 아니 체다에 넣을까? 아니야. 그것도 기별도 한 6개 먹어야 돼. 나 좀 배불러. 뭐? 말도 안 되는 소리 하지 마, 자기. 진짜야. 눈에 딱 맞아. 눈알 가리기. Okay, maybe this there. 많이 떨어져 있는 상황. Very special. 되게 세다 느낌이. 이거 봐. 이거 예뻐. 잘 나와. 여기는 서울의 센트럴파크, 서울 포레스트. 오케이? 절로 가봅니다. 개인기 보여주세요.
갔다가 다시 왔습니다. 저쪽엔 도저히 자리가 안 날 것 같아가지고 여기 목금이라는 곳이에요. 이곳을 찾았습니다. 귀여워. 그릇 봐. 그치? 음식이 나왔어요. 이게 뭐였지? 여기 정도면 괜찮아. 목잘. 자기 이거 찍어줘야지. 이렇게 같이 찍으면 돼요. 함박스테이크가 진짜 쩐다. 먹어봐. 이 보리필레로 메로나를 먹겠다. 입니다. 아니 가로로 찍어야 되는 맛이 어떻게 생겼는지 한번 보겠습니다요. 이게 새로 나온 거예요. 신상이래요. 그 부잣집 애들 먹던 거요. 근데 이게 콘이 나왔어요. 한번 먹어보자고요. 좀만 기다리세요. 아니 그게 뭐야? 이거 저희 동네에서 계속 찾았는데 저희 동네는 없더라고요. 근데 지금 여기 성수에서 발견했습니다. 근처에서 봤어요. 아무도 안 샀어요. 우리가 샀죠.